옛날 강가를 따라 안개가 자욱이 깔리던 작은 마을이 있었다. 그곳엔 한 여인이 살았다. 사람들은 그녀를 단순히 어미라 불렀다. 이름이 필요하지 않은 만큼 그녀는 그 마을의 오래된 풍경 속 한 부분이었다. 아침이면 굴뚝에서 희미한 연기가 피어오르고 낡은 담장 아래에는 고양이 한 마리가 잠들어 있었다. 그녀는 하루도 빠짐없이 마당 한가운데 놓인 탁자 위에 은팔찌를 닦았다. 손때 묻은 그 팔찌는 그녀의 전부였다. 그녀는 그것을 닦으며 늘 혼잣말처럼 말했다. 이건 우리 아들이 차던 거야. 언제든 돌아오면 바로 끼워주려고. 그녀의 눈동자는 언제나 온화했지만 그 안에는 지울 수 없는 그리움이 서려 있었다. 사람들은 알았다. 그녀의 아들이 오랫동안 돌아오지 않았다는 것을. 하지만 아무도 그 이유를 묻지 않았다. 마치 그 기다림이 그녀의 삶을 지탱해주는 숨결이라는 걸 알고 있었던 것처럼. 그녀의 아들은 어린 시절부터 호기심이 많고 총명한 아이였다. 그러나 가난은 그에게 무거운 그늘이었고 세상은 그가 가진 순수를 쉽게 비웃었다. 결국 그는 마을을 떠났다. 성공하면 꼭 다시 올게요. 그 한마디를 남기고 그는 도시의 번쩍이는 불빛 속으로 사라졌다. 그날 이후 어미는 매일 저녁 같은 자리에서 하늘을 올려다보며 달빛에 말을 걸었다. 오늘도 잘 지내고 있겠지? 밥은 먹고 다니려나? 그녀는 대답이 없다는 걸 알면서도 그 말을 멈추지 않았다. 시간은 그렇게 흘렀다. 계절이 5번, 6번 바뀌고 마을의 아이들은 자라서 어른이 되었지만 그녀의 집은 여전히 그때 그 모습 그대로였다. 낡았지만 따뜻했다. 쓸쓸했지만 살아있었다. 밤이 되면 달빛이 창문을 스치며 탁자 위에 은팔찌에 닿았다. 팔찌는 아주 잠시 반짝이며 마치 대답하듯 작은 빛을 내뿜었다. 그녀는 그 빛을 보며 언제나 같은 미소로 속삭였다. 오늘도 잘 지냈구나, 내 아들아. 도시의 새벽은 고향의 새벽과 달랐다. 이곳엔 새들의 노랫소리도 바람의 냄새도 없었다. 대신 차가운 엔진 소리와 서두르는 구두 소리, 그리고 아무런 온기 없는 불빛들이 거리를 메웠다. 그는 이제 성공한 남자로 불렸다. 큰 사무실, 반듯한 정장, 비싼 시계, 사람들의 인사. 모든 게 그가 꿈꾸던 세상이었다. 하지만 그 세상 속에서 그는 조금씩 변해갔다. 처음엔 단지 적응이라 생각했다. 하지만 어느 순간부터 그는 자신의 출신을 부끄러워하기 시작했다. 누군가 고향이 어디예요? 물으면 그는 자연스레 웃으며 서울 근처요 라고 대답했다. 그 말이 거짓이라는 걸 알면서도 마음은 편안했다. 그가 어릴 적 살던 흙길, 낡은 기와지봉, 그리고 손이 거칠었던 어머니의 미소는 점점 그의 기억에서 희미해졌다. 그는 자신도 모르게 그 기억들을 가난의 상징으로 여기기 시작했다. 그런데도 어머니는 여전히 편지를 보냈다. 요즘은 밥 잘 먹니? 감기 조심하고 팔찌는 아직 가지고 있지? 그는 그 편지를 읽지 않았다. 가끔은 우체통을 열어 봉투를 꺼내지도 않은 채 그냥 쓰레기통에 던져 넣었다. 그 편지 속 잉크가 마르기도 전에 그의 무관심은 잉크보다 더 빨리 식어갔다. 어머니는 아들이 바쁜 줄만 알았다. 그래서 글씨가 점점 작아졌다. 혹시 글씨가 크면 방해될까 봐. 그녀는 그렇게 스스로의 존재를 줄여갔다. 시간이 흘러 어느 겨울의 끝자락. 그는 출근길에 우연히 고향 친구를 만났다. 너희 어머니 아직 혼자 계시지? 요즘 많이 편찮으시대. 그는 잠시 굳어졌다. 하지만 그 순간에도 입에서는 아무렇지 않은 말이 나왔다. 괜찮아요. 늘 그러셨잖아요. 그날 밤 그는 퇴근 후 맥주 한 캔을 들고 창밖에 불빛을 바라보았다. 문득 먼지 쌓인 서랍 속에서 한 통의 편지를 꺼냈다. 보고 싶구나, 내 아들. 이 팔찌의 짝은 아직 내 손에 있단다.
그는 잠시 멈칫했지만 끝내 그 편지를 접어넣었다. 이제 그만 좀 보내시지. 며칠 후 그의 사무실 앞으로 허름한 옷차림의 한 여인이 찾아왔다. 낡은 손가방 하나를 들고 그 안에는 오래된 사진과 은팔찌 하나가 들어 있었다. 그녀는 문 앞에서 한참을 멈서그렸다. 그러다 조용히 문을 두드렸다. 문이 열리고 정장 차림의 그가 나타났다. 그녀는 순간 웃었다. 알고 많이 컸네. 얼굴이 반쪽이구나. 그러나 그의 얼굴은 굳어 있었다. 그는 주변을 둘러보며 낮은 목소리로 말했다. 여기까지 왜 오셨어요? 회사엔 오시면 안 돼요. 그녀는 당황해 고개를 숙였다. 그냥 얼굴만 보려 했단다. 이제 추워져서 네가 잘 지나는지만 보고 싶었어. 그의 시선이 차갑게 흔들렸다. 이제 가세요. 이런 곳에 오시면 곤란해요. 그녀의 손에 들린 은팔찌가 빛을 받아 반짝였다. 그는 그 빛마저 불편했다. 그거 이제 버리세요. 그녀는 잠시 아무 말도 하지 않았다. 그러다 미소를 지으며 고개를 끄덕였다. 그래, 알겠다. 그래도 잘 지내줘서 고맙다. 그녀는 돌아서며 말했다. 팔찌는 버리지 말자. 그건 네가 처음 나를 웃게 만든 선물이니까. 그날 밤 눈발이 흩날리는 거리에서 그녀는 버스 정류장 벤치에 앉았다. 손 안에는 그 팔찌가 꼭 쥐어져 있었다. 그녀는 눈을 감고 조용히 중얼거렸다. 괜찮다. 그래도 얼굴 봤으니 됐다. 그녀의 숨결은 하얗게 흩어졌고 그 흩어진 숨결은 달빛 아래 천천히 사라졌다. 그날 이후로 한참의 시간이 흘렀다. 도시의 빛은 여전히 눈부셨고 그는 여전히 바쁘게 살았다. 사람들은 그를 성공한 사람이라 불렀다. 하지만 그 말이 들릴수록 가슴 어딘가가 이상하게 무거워졌다. 어느 날 오래된 전화번호로 걸려온 한 통의 전화. 혹시 이선우 씨 맞으시죠? 어머님 댁이 불이 났습니다. 그는 순간 말을 잃었다. 손끝에서 휴대폰이 미끄러져 떨어졌다. 그 소리가 유난히 크게 들렸다. 다음 날 새벽, 그는 차를 몰고 고향으로 향했다. 도시의 불빛이 하나 둘 사라지고 도로 옆으로 논밭이 보이기 시작하자 가슴이 세차게 뛰었다. 그 길은 너무나 익숙했지만 오늘따라 낯설었다. 도착했을 때 그 집은 이미 잿더미로 변해 있었다. 하얀 연기가 아직 남아 있었고 냄새는 매캐했다. 마을 사람 몇이 고개를 숙이고 있었다. 누군가 말했다. 불이 너무 빨랐어요. 불씨가 어디서 번졌는지 아무도 몰라요. 그는 망연자실한 채 무너진 지붕 밑으로 걸어 들어갔다. 선으로 재를 헤집으며 무언가를 찾기 시작했다. 손끝에 닿는 건 차가운 쇠붙이 조각뿐이었다. 그러다 어디선가 반짝이는 빛이 눈에 들어왔다. 작고 낡은 은팔찌 하나. 그는 그 자리에서 멈췄다. 손끝으로 팔찌를 들어 올렸다. 손바닥이 재로 시커멓게 물들었지만 그는 팔찌를 꼭 쥐었다. 그 순간 모든 기억이 한꺼번에 밀려왔다. 어머니의 손, 그 손 위에서 반짝이던 은빛. 이건 내가 태어나던 날 내가 직접 만든 거란다. 이 팔찌는 우리 약속이야. 언제든 힘들면 이걸 보고 돌아오렴. 그는 무릎을 꿇고 울었다. 숨이 막히도록 가슴이 찢어지도록 울었다. 엄마, 왜 그날 날 그냥 보내셨어요? 바람이 불었다. 무너진 벽 틈 사이로 흙먼지가 흩날렸다. 그 바람 속에서 아주 희미하게 누군가의 목소리가 들려왔다. 춥니? 그러면 팔찌를 꼭 쥐렴. 그러면 내가 곁에 있을 거야. 그는 고개를 들었다. 아무도 없었다. 하지만 그 목소리는 분명히 들렸다.
그리고 그 순간 눈물이 아닌 빛이 그의 뺨을 타고 흘러내렸다. 달빛이었다. 불탄 나무 위로 떨어진 달빛이 팔찌 위에서 잔잔히 반사되고 있었다. 그는 팔찌를 가슴에 안았다. 엄마, 이제 알아요. 당신이 날 미워하지 않았다는 걸. 끝까지 날 기다리고 있었다는 걸. 그의 울음은 밤 공기 속으로 건졌다. 마을은 고요했고 오직 바람만이 그의 어깨를 감쌌다. 그 바람 속엔 어머니의 숨결이 섞여 있었다. 그날 밤 그는 처음으로 도시의 이름이 아닌 고향이라는 단어를 입에 올렸다. 그리고 다짐했다. 내가 돌아왔어요. 이제 어디도 가지 않겠습니다. 밤은 깊었다. 불이 꺼진 잿더미 위로 달빛이 내려앉았다. 그는 여전히 무너진 집터 한가운데 앉아 있었다. 손에는 은팔찌가 쥐어져 있었고 그 팔찌 위로 재와 눈물이 섞여 흘렀다. 바람이 스쳤다. 그 바람에는 오래된 냄새가 섞여 있었다. 그의 어린 시절, 어머니의 손에서 나던 그 비누 냄새. 그는 숨을 멈추었다. 그리고 아주 조용히 속삭였다. 엄마, 정말 거기 계신가요? 대답은 없었다. 하지만 어딘가에서 부드러운 속삭임이 들려왔다. 얘야, 너무 늦지 않았단다. 그는 고개를 들었다. 주위를 둘러봤지만 아무도 없었다. 다만 은팔찌가 미세하게 흔들리고 있었다. 바람이 아닌 듯 누군가의 손길이 닿은 듯한 움직임이었다. 그는 팔찌를 가슴에 품었다. 가슴 속 깊은 곳에서 묵은 돌덩이 하나가 서서히 녹아내렸다. 후회, 죄책감, 슬픔. 그 모든 것이 눈물과 함께 흘러나왔다. 눈을 감자 그는 다시 어린 시절로 돌아갔다. 비 오는 날, 낡은 처마 밑에서 어머니가 그에게 수건을 덮어주며 말하던 그 목소리. 너는 꼭 따뜻한 사람이 되어야 해. 그는 중얼거렸다. 엄마, 나 이제야 알겠어요. 사람이 따뜻하다는 건 돈이나 성공이 아니라 누군가를 잊지 않는 거였네요. 그 순간 은팔찌에서 희미한 빛이 새어나왔다. 마치 달빛이 팔찌 안으로 스며든 것처럼 그 빛은 그의 손바닥을 감쌌다. 따뜻했다. 정말로 살아있는 온기였다. 그는 눈을 떴다. 앞에는 아무것도 없었다. 하지만 마음속에는 확실히 느껴졌다. 어머니가 지금 이곳에 있다는 것. 그녀는 여전히 그를 지켜보고 있다는 것. 그는 천천히 일어섰다. 무너진 벽 옆에서 타다 남은 나무 조각 하나를 주었다. 그 위에 팔찌를 올려놓고 말했다. 이건 당신이 남긴 마지막 약속이에요. 내가 이걸 지킬게요. 다시는 도망치지 않겠습니다. 그때 바람이 불었다. 그리고 달빛이 더 환하게 비추었다. 마치 누군가의 손길이 그의 어깨를 감싸는 듯 했다. 그는 눈에 감았다. 그리고 마음속으로 조용히 대답했다. 엄마, 이제 됐어요. 이제 괜찮아요. 멀리서 들리는 바람소리. 그 안에 섞여 있던 작은 속삭임. 그래, 이제 웃어라, 내 아들아. 그는 미소를 지었다. 처음으로 눈물이 아닌 미소였다. 그의 얼굴에는 고통이 아닌 평화가 있었다. 그날 밤 그는 집터 위에 조용히 등을 켰다. 달빛과 등이 어우러져 마치 어머니의 손길이 세상을 감싸는 듯한 빛을 만들었다. 그 빛 속에서 그는 오랜만에 잠이 들었다. 그의 꿈속에는 어머니가 웃고 있었다.
아무 말 없이 다만 미소만으로. 그 후로 그는 고향을 떠나지 않았다. 도시의 불빛은 그에게 더 이상 따뜻하지 않았다. 대신 이곳의 어둡고 고요한 밤이 달빛 한 줄기와 풀벌레 소리가 그의 마음을 더 깊이 감쌌다. 그는 불찬 집터 위에 작은 집을 새로 지었다. 그 집은 화려하지 않았고 벽지조차 허름했지만 그에게는 세상에서 가장 평화로운 공간이었다. 방 한쪽 벽에는 어머니의 은팔찌가 걸려 있었다. 그것은 더 이상 죄책감이 아닌 기억이었다. 그는 매일 밤 그 앞에 앉아 등불을 켜고 속삭였다. 엄마, 오늘은 하늘이 참 맑아요. 오늘은 밥을 혼자 먹었어요. 그래도 따뜻했어요. 그의 말에는 대답이 없었지만 바람이 불 때마다 팔찌가 살짝 흔들렸고 그 흔들림은 마치 누군가의 대답처럼 느껴졌다. 그는 알았다. 사랑은 형태를 잃어도 사라지지 않는다는 것을. 시간이 지나며 사람들은 그의 변화를 느꼈다. 요즘 표정이 참 편안하네. 전에보다 훨씬 따뜻해졌어. 그는 미소 지으며 고개를 끄덕였다. 이제야 마음이 제자리를 찾았어요. 그는 더 이상 과거를 부끄러워하지 않았다. 그에게 고향은 가난의 상징이 아니라 사랑의 시작이었다. 그리고 어머니는 그 사랑을 끝까지 지켜낸 사람이었다. 그는 가끔 하늘을 올려다보며 속삭였다. 엄마, 오늘도 보고 있죠? 그때마다 달빛이 팔찌 위에 내려앉았고 그 빛은 마치 미소처럼 부드럽게 흔들렸다. 이제 그는 안다. 사랑은 존재의 증거가 아니라 기억의 향기라는 것을. 그리고 진심은 늦게 도착해도 그건 여전히 사랑이라는 것을. 달빛이 창가를 스칠 때마다 그는 여전히 같은 자리에 앉아 있었다. 어머니의 팔찌는 벽에 걸려 살짝 흔들릴 때마다 은은한 소리를 냈다. 그 소리는 마치 누군가의 숨결 같았다. 그는 천천히 눈을 감고 속삭였다. 엄마, 오늘도 들리시죠? 이야기를 듣고 있는 당신에게 묻고 싶습니다. 혹시 지금 너무 익숙해서 감사하단 말을 미뤄둔 사람이 있나요? 세상은 늘 바쁘지만 사랑은 언제나 오늘을 기다립니다. 달빛이 창문을 스칠 때 잠시 멈추어 하늘을 바라보세요. 그리고 조용히, 아주 조용히 말해보세요. 엄마, 사랑해요.